লিল্লাহি মুলকুস সামাওয়াতি ওয়াল আরদ। আসমান এবং জমিনর রাজত্ব মালিক একমাত্র হন? এই আল্লায় যারে চাইবো তারে জমিনর মইধ্যে মালিক বানাইবো, জমিনর মইধ্যে ক্ষমতা দান গরিবো। যাত্তু চাই ক্ষমতা হারি লইবো। ইন হনো বন্দার হাতত নয়, ইন বেগ্গিন হার হাতত, বড় গরি হঅ চাই? কাদেরে কুদরত তু দারি বর কমাল, কাদেরে কুদরত তু দারি বর কমাল, আনতা হাসবি আনতা রব্বি জুল জালাল, আনতা হাসবি আনতা রব্বি জুল জালাল। আসমান জমিনর মালিক কেবলমাত্র আল্লাহ। ইয়াখলুকু মা ইয়াশাউ ইনাসা। আল্লায় যারে চায় এগজা কইন্যা সন্তান দান গরে। ওয়া ইয়াহাবু লিমান ইয়াশাউয যুকুর। আল্লায় যারে চায় তারে ছেলে সন্তান দান গরে। আও ইউজাউযিজুহুম যুকরানা ওয়া ইনাসা। আল্লায় যারে চায় তারে ছেলে মেয়ে উভয়ান দান গরে। ওয়া ইয়াজআলু মান ইয়াশাউ আকিমা। আল্লায় যারে চায় তারে সন্তান ছাড়া একেবারে বাঁঝা বানায়। ইন বেগ্গিনর পাওয়ার দুনিয়ার হনো ফীরর হাতত নয়, ইনর পাওয়ার দুনিয়ার হনো সরকারর হাতত নয়, ডাক্তারর হাতত নয়। ইন বেগ্গিনর পাওয়ার কেবলমাত্র হার হাতত, হঅ চাই? দুনিয়াত অনেকজনত্তু সন্তান ন থাহনর হারনে জন্নতত যাইয়েরে বলে আতিক্কে মনে মনে কল্পনা অইবো দে কি, এডে উগ্গা সন্তান ফাইতাম। এইল্লা এক্কান আশা আইবো। তো এইল্লা আশা আইলে জন্নতির আশা ইয়ান ফুরন অইবো না? অইবো না? আরে তার না ফাতে কি অইবো, অইবো না, ন অইবো? ইয়া, কোরআন শরীফত আল্লাহ কি কইয়ে দে? ওয়ালাকুম ফিহা মা তাশতাহি আনফুসুকুম, ওয়ালাকুম ফিহা মা তাদ্দাউন। ও বন্দা, দুনিয়ার সামান্য হায়াত ইয়ানত হষ্ট গরি, আমল গরি, ইমানরে সহি সালামতে রাহিয়েরে তুঁই জন্নত ফইয্যন্ত আইয়ো না, তুঁয়াত্তু যিয়ান মনে চায় আমি আল্লায় জন্নতত দান গরি গিয়ুম। সুবহানাল্লাহ। ওয়ালাকুম ফিহা মা তাশতাহি, মা ইবা আম। যিয়ান চায় ইয়ান ফাইবো। এই আয়াতর দ্বারায় বুঝা যাদ্দে, যদি হনিকিয়ে জন্নতত যাই সন্তান তোয়াইলেও সন্তান, তে এবার হঅ, দুনিয়া জন্নতত যাইয়েরে যদি হনো মাইনষে সন্তানর আশা গইল্লে ইবার আশা ফুরন অইবো না? ন অইবো? কেনগরি অইবো? কেনগরি অইবো? হঅদে যেত্তে জন্নতি অল জন্নতত যাইবোই। এক জাগাত বইতে আইবো। এডে আতিক্কে মনর মইধ্যে কল্পনা আইবো দে, আঁত্তুন উগ্গুয়া সন্তান অইতো না। এন হইবো দে ঠাইম ইবাত, সামনে যিবা হুর থাইবো, মাইয়াফুয়া হুর যুন জন্নতত দিবো, এই হুর ইবা বলে তাৎক্ষণিক মুহূর্তর ভিতর গর্ভিতা অই যাইবোই, 2 সেকেন্ডর ভিতর সন্তান খালাস অই যাইবোই, আর 2 সেকেন্ড ভিতর, আর 2 সেকেন্ড ফরে দেহা যাইবো দে সন্তান ইবা মেডির মইধ্যে আম্বুরের, সেইন্না ফিডা দঅন ছাড়া বুরের। হুজুর, আঁরার দেশর মইধ্যে এক্কো নিয়ম আছে দে, ফুয়াছা অইলে আম্বুরিবল্লা বলে মাইয়াফুয়ার বরত্তুন, অর্থাৎ ফুয়ার নানুয়াত্তুন কি দিয়া ফরিবো? কিয়ল্লা? গরগাইবল্লা বলে, তো গরগাই ফুয়া চইল্লে কেনগরি? ই হদে কুপ্রথা, আঁরার দেশত থাকি দে কুসংস্কার হয় না। বুধবারে হনো মাইয়াফুয়ারে বরত যাইতেও ন দে, বরত্তুন আইতেও ন দে। কিয়া? বুধবারে ভাইগ্য লক্ষ্মী বেগিন লই যাইবো দে। ইয়াউমুল আরবিআই ইয়াউমা নাহসিন লিল কুফফার। বুধবার ইবা অইয়ে দে কুলক্ষণ হারাল্লাই, ইন বেঈমান কাফের যারা আছে ইতারাল্লাই। কিয়া? বিগত জমানার মইধ্যে বিগত জাতি অলর হাঁছে যেদিক্কিন আল্লার পক্ষত্তুন আজাব আইস্যে, সমস্ত আজাব বেগ্গিন আইস্যে দে এই বেঈমান কাফের অলে মনগড়া কুপ্রথা ইন চালু গরনর হারনে। কুপ্রথা ইন চালু গরি কিন্তু বেঈমান অলে। ইন আস্তে আস্তে আঁরার ভিতরে আইগিয়ে। এইল্লা এক্কান কুপ্রথা অইয়ে দে বুধবার ইবা অনাস্তিয়া দিন, যার হারনে যাই ইবার মইধ্যে মাইয়াফুয়াছা নাইয়ত তাইয়ত ন ফাটায়। অথচ হাদিসর মইধ্যে আছে, অবশ্য হাদিস ইবা লই মুহাদ্দিসিনে কেরাম অলর বিভিন্ন কি আছে, মতামত আছে, তারফরও জয়ীফ অইলেও হাদিস শরীফর মইধ্যে আছে দে, ما من أمر بدئ يوم الأربعاء إلا وقد تم। বুধবারে যে হাজ শুরু গরা যায়, আল্লাহর পক্ষত্তুন হাজ ইয়ান পরিপূর্ণতাত ফোঁছিবল্লা স্পেশাল সাহাইয্য পাওয়া যায়। এইল্লা উগ্গুয়া দিন ইবারে আঁরা অনাস্তিয়ার দিন বানাই দিই। ইন অইলদে কুপ্রথা। জন্নতি অল যেত্তে জন্নতর যে সন্তান ফাইয়্যে, 2 সেকেন্ড ফর ফর দেহা যাদ্দে পরিবর্তন অই যারগই। এনে আম্বুরের, আর 2 সেকেন্ড বাদে ইবা আঁঢের, আর 2 সেকেন্ড বাদে দেহা যাদ্দে ইবা আইয়েরে, ওই বন্দা যিবা সন্তানর আশা গরিগিয়ে, ইবারে ইয়ত ডাহা দি আইয়েরে হদ্দে, "আব্বু কেমন আছেন?" সুবহানাল্লাহ। ولكم فيها ما تشتهي أنفسكم ولكم فيها ما تدعون। আর হদুন বলে জন্নতত যাইয়েরে স্বর্ণর চেয়ারত বইতে চাইবো। ওইয়া চেয়ারত বইস্যে দে ইন অইলদে প্লাস্টিকর নইলে গাছর সোফা। এডে জন্নতি অল জন্নতত যাইয়েরে আশা গরিবো দে, আর দুনিয়ার মইধ্যে তো আঁরা বইস্যি দে বেগ্গিন প্লাস্টিকর চেয়ারত তো গাছর চেয়ার, হ্যাঁ? এডে যদি এরে এক্কা গরি স্বর্ণর চেয়ারত বইত ফাইত্তাম, স্বর্ণর চেয়ারত দুনিয়াত বইত ফারিবো না হনিক্যা? ই বেঈমান কাফের অথবা দুনিয়ার মইধ্যে যারারে অট্টালিকা সম্পত্তি দিয়ে ইতারা চাইলে ফারিবো দে। কিন্তু এনে সাধারণ ইমানদার, যারা এক অক্ত হাইয়েরে আর এক অক্ত চিন্তা গরা ফরে, ইতে স্বর্ণর চেয়ার হত্তু বানাইবো, বউর লগে নাকফুল কিনি ন ফারের দে, এক জাগাত গেডার বউয়ে। কিন্তু যেত্তে জন্নতত যাইবো, এডে তো আল্লাহত্তু হনো কিছুর অভাব নাই। দুনিয়ার মইধ্যে স্বর্ণর চেয়ার বানাইতে ইঞ্জিনিয়ার লাগিবো। কিন্তু জন্নতর মইধ্যে আল্লায় যেত্তে স্বর্ণর চেয়ার বানাইতে চাইবো, শুধু কি হইবো দে, কুন, হয়ে যাও, ফায়াকুন, হয়ে যাও হঅনর সাথে সাথে অই যাইবোই। বন্দা ইবা স্বর্ণর চেয়ারত বইয়েরে আনন্দ গরিবো। এক হতা, জন্নতি অল জন্নতত যঅনর ফরে সমস্ত নিয়ামত বেগ্গিন ফাইবো। এমনকি জন্নতি অল জন্নতত যাইয়েরে এক জাগাত বইতে আইবো, কিছু ফাকি উড়িবো, ফেক উড়ের, এডে জন্নতর মইধ্যে কি উড়ের? ফেক। এন সুন্দর দে, হল, বগা, এডে যেন দুনিয়াত আছে, এডেও আছে, তবে এডিয়ার গুন, এডিয়ার গুন বেশ কম অইবো। দেইতে এক ডইল্যা অইবো নি, এডিয়ার গুন উগ্গুয়ার ভিতর হাজার ডইল্যা রং থাইবো। এন সুন্দর লাইবো দে, উড়িবো দে। আর এডে তো উড়িবার সঅত ইতে ডর আছে। কিয়া হনো হান্টা মারের নে, হনো গুলি মারের নে, ফইল মারের নে। জন্নতর মইধ্যে দুঁরিবো দে এডে হনো ডর আছে না? স্বাধীনভাবে উড়ে। যেত্তে এইল্যা জন্নতর মইধ্যে ফাকি উড়িবো, তহন বলে জন্নতি উগ্গুয়া এক কিনারে বইয়েরে মনে মনে কল্পনা গরিবো, "ও আল্লাহ, উড়েদ্দে ফাইক্যা এক্কা হাইত্তে হাইত্তে।" শুধু মনে মনে কল্পনা গরিবে দে। হঅনর সাথে সাথে, মনে মনে কল্পনা গরনর সাথে সাথে, উড়েদ্দে ফাইক ইবা বাজিয়েরে, বুনিয়েরে, প্লেট সহ ওই জন্নতি মানুষ ইবার সামনে উপস্থিত অই যাইবো। সুবহানাল্লাহ। আঁর হতা নয়, কোরআন শরীফত আল্লাহ হদ্দে, "ولحم طير مما يشتهون।" হল উগ্গুয়া উড়ি যাদ্দে ইবা হাইবাল্লাই মন চাইবো, বগা উগ্গুয়া উড়ি যাদ্দে ইবা হাইবাল্লাই মন চাইবো। শুধু মনে চাইলে অইবো, ও বন্দা, হান্টা মারা ন ফরিবো, ফুঁইর বাছা ন ফরিবো, রাঁধা ন ফরিবো, তেল ন লাগিবো, বস্তি ন লাগিবো। উড়েদ্দে ফাইক ইবা অটোমেটিক বাজিয়েরে বন্দা ইবার সামনে উপস্থিত অই যাইবো। সুবহানাল্লাহ। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী লোহাগাড়া উপজেলার অন্তর্গত বড়হাতিয়া ইউনিয়নের অন্তর্গত তৈয়বের পাড়া একতা সমাজ কল্যাণ সংস্থার ব্যবস্থাপনায় আয়োজিত 20 বারের মতো ঐতিহাসিক তফসিরুল কোরআন মাহফিলের সমাপনী অধিবেশনের শুরু লগ্নে মঞ্চে উপবিষ্ট অত্র মাহফিলর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, অত্র অঞ্চলের সর্বজন শ্রদ্ধেয় আলেমে দ্বীন, জননন্দিত ওয়ায়েজ, কানছানা আনোয়ারুল উলুম ইসলামিয়া সিনিয়র আলিম মাদ্রাসার সম্মানিত অধ্যক্ষ, প্রখ্যাত আলেমে দ্বীন হযরত মাওলানা আব্দুল মান্নান শামসী সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, মঞ্চ উপবিষ্ট অত্র এলাকার মান্যগণ্য ব্যক্তিবর্গ, বিশেষ গরি অত্র মসজিদ মাদ্রাসার পরিচালনা কমিটির দায়িত্বশীল বৃন্দ, সমবয়সী যুবক ভাই বন্ধুগণ, বিভিন্ন মাদ্রাসাত্তুন আগত ছাত্র ভাইঅল, আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আজিয়ার এই মুবারক তফসিরুল কোরআন মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি, শুকর আদায় গরি, আলহামদুলিল্লাহ। সর্বপ্রথম আঁই নিজে ক্ষমা প্রার্থী, ভুল মানুষরে অয়। বেশি শঅরে আইবল্লাই রাস্তা উগ্গাদি ঢুকি 35 মিনিট ঘুরিয়েরে আবার ফদুয়া বাজারত উঠি গেই। মাহফিল কমিটি যথাযথ ইন্তেজামর সহিত দাওয়াতও দিয়ে, টাইমও হইয়ে, বেগ্গিন যোগাযোগ ঠিক রাইক্যে, তারার হনো দোষ নাই, দোষ আঁর। তবে ইয়ত্তুন এক্কান আকিদা প্রমাণ অর। ইয়ান অইয়্যে দে বন্দায় চায় they in নয়, আল্লায় চায় দে ইয়ান অয়। মাতা চাইবো, বন্দায় চায় দে ইয়ান অইবো নাকি আল্লার গান অইবো? আদম আলাইহিস সালাম আল্লাহ নে বন্দা? সব আরো হদুন আল্লাহ ন। আদম আলাইহিস সালাম আল্লাহ নে বন্দা? চাইয়্যে দে জন্নতত থাই যাইবো, কিন্তু আল্লায় ন চায়। আল্লায় চাইয়্যে দে দুনিয়াত ফাটাইবো, হার গান অইয়্যে? ইব্রাহিম আলাইহিস সালাম বন্দা নে আল্লাহ? বন্দা। চাইয়্যে দে সন্তান ইসমাইলরে জবাই গরি ফেলাইবো। কিন্তু আল্লার হুকুম ন আছিল। জবাই অইয়্যে না? এইয়ত্তু এক হতান প্রমাণ অইয়্যে। এক্কান আকিদা যেত্তে প্রমাণ অইয়্যে, আঁর ভুল অইয়্যে দে ইয়ান তো এহন অনরা মাফ গরি দিত ফারিবান আল্লাহ দিলে। আল্লায় মাহফিলরে কবুল গরুক। আজিয়ার মাহফিলর প্রধান মুফাসসির, নামর শুধু এক্কা গরি বেশ কম দে, ইবা আমিন, আঁই মারুফ, এদ্দুর। ইবা শুধু আঁরার বাংলাদেশত বুলি নয়, সারা বিশ্বর মইধ্যে তফসির গরের। আল্লামা দিলাওয়ার হোসেন সাঈদী রহিমাহুল্লাহর এন্তেকালর ফরে মানুষ দিশাহারা অই গিয়ে। হডে ফাইবো মানুষ, ফুঁড্ডি বানাইত ফারিবো না? এই আব্দুল্লাহ আল আমিন সাবর তফসিরর মইধ্যে কিছুটা মরহুম সাঈদী সাব রহমতুল্লাহি আলাইহির সুঘ্রাণ পাওয়া যায়। বড় আলেম, বড় মুফাসসিরে কোরআন, আবার খাকি তবিয়তর, একেবারে নম্র ভদ্র একজন আলেম। অনরার এলাকাত ইনশাআল্লাহ আগমন গরিবো, প্রধান মুফাসসিরর তফসির অইবো এবং আঁর ফরও হুজুরর বয়ান অইবো। ভরপুর ইনশাআল্লাহুল আজিজ বয়ান অইবো। আল্লায় সমস্ত বয়ানরে কবুল গরি পুরা এলাকার হেদায়তর জরিয়া বানাই দোক, আমিন। কোরআন শরীফত আল্লায় ফরমাদ্দে, "ফাআম্মা মান তাগা", যারা আল্লার সীমারে লঙ্ঘন গরে, "ওয়া আসারাল হায়াতাদ দুনিয়া", আখেরাতর উঅদ্দি দুনিয়ার হায়াতরে প্রাধান্য দে, "ফাইন্নাল জাহিমা হিয়াল মাওয়া", জাহান্নাম তাদের ঠিকানা। "ওয়া আম্মা মান খাফা মাকামা রাব্বিহি", যারাত্তুন আল্লার সামনে দণ্ডায়মান অওয়া ফরিবো দে, আল্লার আদালতত থিয়া ফরিবো দে, আল্লার সামনে উপস্থিত অই ফুরা হায়াতর হিসাব নিকাশ দিয়া ফরিবো দে, ইয়ানর ভয় যারাত্তুন আছে। "ওয়া নাহান নাফসা আনিল হাওয়া", মন চাই জিন্দেগি ন গরে, মন মতো ন চলে, শরীয়ত কো তবিয়ত বানা লিয়া, আল্লাহ আল্লার রসুলে যিয়ান হইয়্যে সেই মোতাবেক চইল্লে, "ফাইন্নাল জান্নাতা হিয়াল মাওয়া", তারার ঠিকানা অইয়্যে দে জন্নত। জন্নত এবং জাহান্নাম দুইয়ান জাগা। জন্নত মানি যেডে শান্তি এই শান্তি, সুখ এই সুখ, হনো প্রকারর দুঃখ নাই, অশান্তি নাই। জাহান্নাম মানি যেডে অশান্তি এই অশান্তি, এডে শান্তির তালিব্বা শব্দ নাই। এই জন্নত এবং জাহান্নাম এই দুইয়ানর বিশ্বাস, সাথে জন্নতর আশা, জাহান্নামর ভয়, ইন যদি বন্দার ভিতরে ন থাহে, বন্দা ইবারে মুয়াজ্জিনে যত হাইয়া আলাস সালাহ হয়, বন্দা ইবা তত সাত দোয়ানো দৌড় মারিবো। ইক্কা আইন্নে ফারে। ইয়ারও যেঁত্তে রমজান শেষ অই গিয়ই, এক মাস শতান বাঁধা আছিল। শতানে ঈদর দিন মানুষ বেক্কুনরে উগ্গুয়া ক্যাপসুল হাবাইয়্যে। ইবা কি? ওডা রোজা, এক মাস রোজা থাইক্কস, তাহাজ্জুদ ফরিগিয়স, তারাবি ফরিগিয়স, দান সদকা গরিগিয়স, এবাদত গরিগিয়স, কোরআন ফরিগিয়স, বউত কিছু গরি ফেলাইয়স। অইয়্যে তো, ঈদর ছুটির মইধ্যে যা কিছু গরিবি গর, ঈদ্দে ইন ফারে, এন হই বর্তমান যুবক যুবতী অইতে ধরি এবং বৃদ্ধ ফইয্যন্ত সমাজর প্রতিটি সেক্টরর মইধ্যে ঈদ পালনের নামে অনৈতিক, আল্লার নাফরমানি, রসুলর নাফরমানি ব্যাপকভাবে ছড়াই গিয়ে। ও ভাই, অনর হাছে ওয়াজ একেবারে উপস্থিত, অনর সামনে আছে ওয়াজ। সবচেয়ে বড় ওয়াইজ অইয়্যে দে মউত। হাদিস শরীফত আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, "كفى بالموت واعظا"। মাওলানা আব্দুল মান্নান শামসি ইবাও ওয়ায়েজ, আব্দুল্লাহ আল আমিন সাব ইবাও প্রধান ওয়ায়েজ, আব্দুল্লাহ আল মারুফ ইবাও সাধারণ উগ্গা ওয়ায়েজ। সবচাইতে বড় ওয়ায়েজ অইয়্যে দে প্রত্যেকজনে মৃত্যুর হতা স্মরণ গরো। মঅতত্তুন বড় ওয়ায়েজ আর নাই। মৃত্যু মানে কি? এমন এক চিরন্তন সত্য মৃত্যু, যেই মৃত্যুয়ে পৃথিবীত হাজার হাজার মানুষর স্বপ্নরে একেবারে ধূলিসাৎ গরি দিয়ে, যেই মৃত্যুয়ে মানুষরে ইদ্দে শপিং গরিবাল্লাই কিন্নে দে হঅর, জুতা, সমস্ত জিনিসপত্র বেগ্গিন এক সাইডে রাস্তাত ফেলাই রাহি, ফিঁদইন্না ইবার লাশ রাস্তার মইধ্যে ফেলাই দিয়ে সুনতিত, ইবার নাম অইয়্যে দে মৃত্যু। ইয়াত্তুন বড় ওয়াজ আর কি অইত ফারে হঅ? কেনে নাফরমানি গরানি? আল্লায়ে ডাক মারেদ্দে কুরআন শরীফত ইয়া। كيف تكفرون بالله। এই বান্দা, তুই হার জমিনত, হার আন্ডারে তাহি, হার হায়াত ব্যবহার গরি, হার রিজিক ব্যবহার গরি, হার নাফরমানি গরর? হার নাফরমানি গরর? এতল্লাই মানুষ এই নাফরমানি ছাড়িবাল্লাই জাহান্নামর ভয় ইয়ান অন্তরত থাআ ফরিবো, এবাদতর প্রতি ধাবিত অইবাল্লাই জন্নতর আশা ইয়ানও থাআ ফরিবো। দুনিয়ান মিলাইলে ইবারে হয় দে ইমানদার, ইবারে হয় দে কি? এক গজা আশার উঅর বই থাইক্যে, আশা হাতু, আশার বাপ, ইবা ইমানদার ন। এক গজা ডরর উঅর বই থাইক্যে, খৌফ আলী, ইবাও ইমানদার ন। ডরও লাইবো, আশাও লাগিবো। ডর কিয়র? আল্লার আজাবর। আশা কিয়র? আল্লার রহমতর। আরো এক্কা ব্যাখ্যা গরি হইলে, ডর কিয়র? জাহান্নামর। আশা কিয়র? জন্নতর। এই দুনিয়ানর সমন্বয় অইলে মানুষ ইবারে হয় দে পূর্ণাঙ্গ ইমানদার। জন্নতর যেদিক্কিন নিয়ামত আল্লায় ঠিক গরি রাইক্যে, ইন যদি বন্দায় দেই ফেলায় আগে অইতে, বন্দায় যদি ইনর বেফারে অবগত অয়, কুটি টিঁয়া দিলেও বন্দারে নাফরমানি গরাই ন ফারে। জাহান্নামর ভয় যিয়ান আছে, জাহান্নামর আজাব, ইনর সামান্য আংশিক যদি বন্দায় দুনিয়াত ফাইতো, তইলে হাজার হাজার টিঁয়া দিলেও বন্দারে হনদিন জাহান্নামত যাই দিলে হাজিন গরিবল্লাই বন্দা ইবারে উদ্বুদ্ধ গরিত ন ফারে। জন্নতর নিয়ামত অলত সবচেয়ে বড় নিয়ামত বলে জন্নতি অলল্লাই আল্লার লগে সাক্ষাৎ অইবো। ইয়াত্তুন বড় নিয়ামত আর নাই। কাফের অলর সবচেয়ে বড় দুঃখ অইয়্যে দে ইতারা আল্লারে ন দেইবো দে ইয়ান। কাফের অলর সবচেয়ে বড় দুঃখ কি? ইতারা আল্লারে ন দেইবো। ইমানদারর সবচেয়ে খুশির সংবাদ, সবচেয়ে বড় নিয়ামত অইবো দে কি? ইমানদারে হারে দেইবো? বন্দায় আল্লারে দেইবো, তবে দুনিয়াত ন দেইবো। দুনিয়াত দেইবো না? দুনিয়াত এই চামড়ার চোখ ইবা দি আল্লারে চাইতো চাইল দে মুসা আলাইহিস সালাম। মুসা আলাইহিস সালামে চাইতো চাইয়্যে দে কিয়ল্লা, হতা হইতে হইতে মানুষত্তুন চাইবার আগ্রহ অয়। হতার ফরে মানুষত্তুন দেহা গইত্তো মনে হয়। ইয়ান মানুষর স্বভাব। এতল্লা অনে চাইয়্যন না? ইসলামর মইধ্যে জেনা যেন হারাম, দাওয়াই ইলা জেনাও হারাম। অর্থাৎ নারী পুরুষ অনৈতিক কর্মকাণ্ডত লিপ্ত অন ইয়ান যেন হারাম, অনৈতিক কর্মকাণ্ডত লিপ্ত গরে দে জিনিস যিন আছে ইনও হারাম। কিয়া? প্রথমে যদি বেপর্দাগির সহিত হনো মাইয়াফুয়া বাড়িত্তুন বাইর অয়, তইলে দেই ফেলাইয়্যে। দেহার সাথে সাথে ইতারত্তুন ইচ্ছে জাগেদ্দে, ইতার নফস ইতারে ওয়ারগালাদ্দে, ইতারে উদ্বুদ্ধ গরেদ্দে কি? উডা এক্কান নম্বর গো লইতে আছে চা, হতা হইবল্লাই। হতা যেত্তে হঅর ইন মোবাইলত হঅদ্দে, হালা নে ধলা, ফিকার হইল্যা ইন ইতে ন জানে। ইতারে শতানে আবার ঠেলের। হদ্দে এক্কান ছবি ফাটাইতে হঅ। তই নিচেদি লেহের, "আপু, একটা পিকচার দিলে দিবেন?" বুঝিলে? দেইক্যার, এবার ইতাত্তুন আগ্রহ অইয়্যে দে সরাসরি দেহা গরিবো। ওই আস্তে আস্তে মেইন নাফরমানিত যারগই দে। এতল্লাই ইসলামর মইধ্যে এই মেইন নাফরমানি জেনার গুনাত লিপ্ত অনর আগে যেদিক্কিন আছে, ইন বেগ্গিনও হারাম, জেনাও হারাম। মানুষর স্বভাব অইয়্যে দে হতা হঅনর ফরে চাইতো চায়। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হতা হঅর, সয়া। যারা নেককার ইতারাত্তুন চাইতো মনে হয় দে আল্লাহরে। আর যারা বদকার ইতারাত্তুন চাইতো মনে হয় দে বেফরদা মাইয়াফুয়া। নাউজুবিল্লাহ। মুসা আলাইহিস সালাম আল্লাহর হতা হঅর। হতার ফাঁকদি মুসা আলাইহিস সালাম আল্লাহরে হঅর দে, ও আল্লাহ, আরিনি আনজুর ইলাইক। আল্লাহ, আঁই এক্কা অনরে চাইয়ুম। আল্লাহ কি হঅর? লান তারানি। মুসা, তুঁই আঁরে চাইয়েরে সইজ্য গরিত ন ফারিবা। কোরআনর হতার, আল্লাহর হতার সিস্টেম চাইয়ো নিয়া। উগ্গুয়া অইয়্যে দে তুঁই আঁরে ন দেইবা, এন ন হয়। আল্লাহরে যে বন্দায় দেইবো, তার এক্কান প্রমাণ অইয়্যে দে, আল্লায় হইয়্যে দে, লান তারানি। তুঁই আঁরে চাইয়েরে সইজ্য গরিত ন ফারিবা। লম উরা এন ন হয়, আঁরে দেহা ন যায় এন ন হয়। তইলে ইয়ানর দ্বারা বুঝা যাদ্দে, একদিন না একদিন বন্দায় আল্লাহর লয় সাক্ষাৎ অইবো, আল্লাহরে দেইবো। তো আল্লায় মুসা আলাইহিস সালামরে সান্ত্বনা দিবল্লাই কি হঅর? ওয়ালাকিনিনজুর ইলাল জাবাল, ফাইন ইস্তাকাররা মাকানাহু ফাসাউফা তারানি। আল্লায় মুসা আলাইহিস সালামরে হঅদ্দে, মুসা, তুঁই যদি আঁরে চাইতো চঅদ্দে অয়, তুঁই তো আঁরে চাই সইজ্য গরিত ন ফারিবা, তুঁয়ার মনে বুঝ ফাইবল্লাই, তারফরও তুঁই ওই ফাআর উজু চঅ। যদি ফাআর ইবার মইধ্যে আঁই আল্লায় আঁর নূরর তজল্লির কিছু আংশিক ছড়ক ফেলাইয়ুম, ফাআরে যদি সইজ্য গরিত ফাইরগি দে অয়, ফাসাউফা তারানি, অতি সত্বর তুঁইও আঁরে চাই সইজ্য গরিত ফারিবা। ফালাম্মা তাজাল্লা রাব্বুহু লিল জাবাল জাআলাহু দাক্কাও ওয়া খাররা মুসা সাইকা। ফালাম্মা আফাকা ক্বালা সুবহানাক তুবতু ইলাইকা ওয়া আনা আউয়ালুল মুমিনিন। আল্লাহর পয়গম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম তুর ফাআরর মইধ্যে আল্লাহর লয় হতা হঅর, মাঝখানে আল্লাহর হাঁছে আবেদন গরের, পরওয়ারদেগারে আলম, আঁত্তুন এক্কা অনরে চাইবল্লাই মনে হঅর। আল্লাহ পাক পরওয়ারদেগারে আলম হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে হঅদ্দে, ও পয়গম্বর মুসা, তুঁই আঁরে চাইয়েরে সইজ্য গরিত ন ফারিবা। ওয়ালাকিন ইনজুর ইলাল জাবালি ফাইন ইস্তাকাররা মাকানাহু ফাসাউফা তারানি। ফাআর উজু চঅ, ফাআরে যদি আঁর তজল্লি সইজ্য গরিত ফারে, তুঁইও ফারিবা। এহন ফাআরত যেঁত্তে আল্লাহর নূরর তজল্লির ছড়ক ফরি গিয়ে, ফাআর ধঁসি গিয়ে, মুসা আলাইহিস সালাম ফিছা ফরিয়েরে বিয়োঁশ অই গিয়ে। বিয়োঁশত্তুন যেঁত্তে উঁশ অইয়্যে, সর্বপ্রথম মুসা আলাইহিস সালামে আল্লাহরে চাইয়্যে দে, এই যে এক্কান ন হাডে দে সুয়াল গইরগি, এই সুয়াল ইয়ানত্তুন আঁই নিজে আবার ফিরি আইলাম এবং আঁই সর্বপ্রথম বিশ্বাসী অলত্তুন অই গেলাম মই, বন্দায় দুনিয়াত চামড়ার চোখে চেতনত আল্লাহরে দেহন্নান অসম্ভব, ইয়ান আঁই বিশ্বাস গইল্লাম। কিন্তু কিয়ামতর ময়দানত জন্নতি অল যেঁত্তে জন্নতত যাইবোই, সমস্ত জন্নতি অলরে আল্লায় বিভিন্ন প্রকারর নিয়ামত দিবো। এমন নিয়ামত দিবো দে, যিন বন্দায় হনোদিন কল্পনাও তো ন গরে। কোরআন শরীফর অইন্য আয়াতত আল্লাহ বয়ান ফরমার, وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار كلما رزقوا منها من ثمرة رزقا قالوا هذا الذي رزقنا من قبل وأتوا به متشابها ولهم فيها أزواج مطهرة وهم فيها خالدون. আল্লায় আঁরার নবীরে, আঁরার নবীর মাধ্যমে সমগ্র ইমানদার আমলে সালেহ গরইন্যারে সুসংবাদ দেদ্দে, বাশশির, হে নবী, আপনি সুসংবাদ দিন, আল্লাযীনা আমানু, যারা ইমানদার, ওয়া আমিলুস সলিহাত, ইমানদার হওয়ার সাথে সাথে আমলদারও, ভালো আমলও গরে, তারারে সুসংবাদ দন। কিয়র? আন্না লাহুম জান্নাত, আল্লায় তারার লাই বুলি এমন এক জন্নত, এমন এক বাগান, এমন এক স্থান তৈরি গরিগ্যে দে, তাজরি মিন তাহতিহাল আনহার, যেই জন্নতত আল্লায় বিভিন্ন প্রকারর নাহার জারি গরি দিয়ে। বিভিন্ন প্রকারর নাহার। অইন্য আয়াতর মইধ্যে নাহার উনর তফসির গরিগ্যে। কি হইয়ে? আল্লাহ পাকে বয়ান ফরমার, মাসালুল জান্নাতিল্লাতী বুইদাল মুত্তাকুন ফিহা আনহারুম মিন মাইন গায়রি আসিন ওয়া আনহারুম মিন লাবানিল লাম ইয়াতাগাইয়ার তা'মুহু ওয়া আনহারুম মিন খামরিল লাযযাতিল লিশ-শারিবিন ওয়া আনহারুম মিন আসালিম মুসাফফা। আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, যারা মুত্তাকি, দুনিয়ার হায়াত হাডাইবার সঁতে আমি আল্লাহর ভয় লইয়েরে দুনিয়ার হায়াত হাডাইয়ে, যাবতীয় নাফরমানিত্তুন নিজরে বিরত রাহি, আমি আল্লাহর হুকুম আমার নবীর তরিকায় যারা পালন গরিয়েরে নিজর হায়াত অতিবাহিত গরিগ্যে, আল্লাহ পাক রব্বুল আলামিন জন্নতর মইধ্যে তারারে চাইর প্রকারর নাহার দিবো, চাইর প্রকারর মেহমানদারি গরিবো পানীয় জিনিস দি। 1 নম্বর অইয়্যে দে নির্ভেজাল পিওর টাটকা ফ্রেশ পানি। 2 নম্বর অইয়্যে দে নির্ভেজাল পিওর দুধ। 3 নম্বর অইয়্যে দে নির্ভেজাল শরাব। 4 নম্বর অইয়্যে দে নির্ভেজাল পিওর মধু। এই চাইর প্রকারর নাহার জন্নতর মইধ্যে জন্নতি অলরে আল্লায় দান গরিবো। সুবহানাল্লাহ। এই চাইর প্রকারর নাহার জন্নতি অলরে আল্লায় দান গরিবো। এমনকি জন্নতর নিয়ামত অলর মইধ্যে আরেক্কান সবচেয়ে বড় নিয়ামত অইবো দে, জন্নতি অল জন্নতত যাইয়েরে নিজর আকৃতি পরিবর্তন গরিবো। ও এহন যদি হনিকিয়ে চাইলে আয়নার ইয়ত থিয়াই ছবি এক্কান লই, মানে ছবি ইয়ান বরাবর আঁই অই যাই গই, এন হইলে অইত ফারিবো না? প্লাস্টিক সার্জারি ছাড়া একজনর চেহারা হনোদিন পরিবর্তন গরিত ফারিবো না? কিন্তু জন্নতি অল যেত্তে জন্নতত যাইবো, তফসিরে মুজহেরিত আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহিমাহুল্লাহ, তেঁই আয়াতর তফসিরত লেহেদ্দে, জন্নতি অলর জন্নতত যঅনর ফরে জন্নতর মইধ্যে এমন এক্কান জাগা স্থান আছে দে, এডে বিভিন্ন প্রকারর সুন্দর সুন্দর মানুষর ছবি লটকাই থাইবো। এডে লটকাইয়া থাইবো। হদ্দে হুজুর, গুনাহ ন অইবো? ও বা, সওয়াব গুনাহ ইন দুনিয়াত, জন্নতত হনো গুনাহ নাই। এডে তো মাদক সেবন গরন, শরাব পান গরন দুনিয়াত হারাম ন? তুই আঁই এহন আগে হইলাম দে শরাবর নাহার দিবো বুলি হদ্দে, হারাম ন অইবো? না, না, ইন এডে হারাম দে। এডে যারা না হায়, জন্নতত এডে হাইত ফারিবো। আর যারা এডে হাইয়ে, উনা এডে হাইত ফাইত্তো ন। চাইয়ো, হডে হাইবা এবার যারগান তা বিবেচনা গরো। এডে যারা গান বাজনা ফুনে, বেহেশতত গান ফুনি ন ফারিবো। বেহেশতত গান আছে নাকি? কেন বলে গান আছে নাকি? বেহেশতর মইধ্যে উগ্গা গাছ আছে দে, ইবার নাম অইয়্যে দে তুবা। এই গাছ ইবার হদুন ফাতা আছে দে, আঁরার দেশর মৌদি গাছর ফাতা যে চিয়ন চিয়ন, এইল্লা চিয়ন চিয়ন, কিন্তু উন তো বাইট্টা বাইট্টা ফাতা, উন অইয়্যে দে লাম্বা লাম্বা ফাতা। জন্নতত যেত্তে বাতাস বাইবো, ফাতা উন যেত্তে উগ্গুয়ার লগে উগ্গুয়া বাজিবো, এক প্রকারর হারমোনিয়াম বাজাইতো দুয়াতে। ইন কি হয় দে ইয়া? রিদম হয় দে, সে জিয়ান অয়। এইল্লা গরি এরে কি গরিবো? আওয়াজ বাইর অইবো। আওয়াজ বাইর অইলে জন্নতর হুর অলে জন্নতি অলরে সামনে লই লইয়েরে গান গাইবো। সুবহানাল্লাহ। এতল্লাই জন্নতি অল যেত্তে জন্নতত যাইবো, এক্কান স্থান চাইবো দে এডে বিভিন্ন সুন্দর সুন্দর মানুষর ছবি। তো মানুষ উগ্গুয়া বলে যাইয়েরে এক্কান সুন্দর ছবি বরাবর থিয়াইবো। থিয়াইয়েরে মনে মনে শুধু কল্পনা গরিবো দে, আঁই ফুরা যদি ইবার নানে যে গইত্তাম। এন এন মনে মনে কল্পনা গইত্তে মত্তর। এহন ইবা যেত্তে ইবার জাগাত আইস্যে, ও ইবার ফোঁয়ারে খেদমতত আছে দে উন আর ন চিনের। ও তোঁয়ার ঘর ইয়ান ন, তুঁই এডে কে ঢুকর আই? হদ্দে নয়, নয়, আঁই অত ঢুকির। তো তুঁই আগর না নাই দে? হদ্দে ইন্দি জাগা এক্কানত গেইয়ি দে, এডে আঁর আকৃতি ইবারে পরিবর্তন গরিয়েরে আইস্যি দে। সুবহানাল্লাহ। ই বেগ্গিন জন্নতত। শুধু তা নয়, জন্নতি অল যেত্তে জন্নতত যাইবো, বউত মানুষত্তু বলে মনে হইবো দে যারাত্তু দুনিয়াত ফোয়াছা নাই, আর উগ্গো ফোয়াছা ফাইতাম না। হডে? ন মাতর? জন্নতত। আচ্ছা, জন্নতত ফোয়া লাগিবো না এডে? ন লাগিবো। এনে তারফরও বন্দার দিলর মইধ্যে এইল্লা এক্কান আশা আইবো। হারাত্তু? যারা দুনিয়ার মইধ্যে সন্তান ন ফায়, ইন অইলদে আল্লার আতত। হবরদার, চাইয়ো। ইনরে কেন্দ্র গরি শিরিক গুনা ন গরিয়ো। অমুক দরবারত গেলে ফরীক্ষাত ফাঁস অয়, অমুক দরবারত গেলে ফোয়া ফাই, অমুক দরবারত গেলে মামলা মোকদ্দমাত জিতে। হনো দরবারত ন যাইবা, দরবার শুধু এক্কান, ইয়ান অইলদে আল্লার দরবার। যা হোয়াবার আল্লারে হঅ। সন্তান দেদে হনে? কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, لله ملك السماوات والأرض يخلق ما يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما إنه عليم قدير. আল্লাহ পাক পরওয়ারদিগারে আলম বয়ান ফরমার, এই আসমান জমিনর রাজত্ব কেবলমাত্র হার? ন মাতর দে দেহন। মাতিবো হত্তু? ইতারা হদ্দে ভুল লাইগ্যে, ইয়ান নি হুজুর, আরেক্কান। ইতারা হদ্দে নয়। যেঁত্তে যিবা ক্ষমতাত আইয়্যে রাজত্ব ইতারার ফানলার, মনে গরি দে। আর বিগত দিনত এনগরি চালাইয়্যে দে। মানুষর দিলত ইয়ান বই দিয়ে দে। যুর যার মুল্লুক তার, এন নয়, নয়। لله ملك السماوات والأرض. আসমান এবং জমিনর রাজত্ব মালিক একমাত্র হন? এই আল্লায় যারে চাইবো তারে জমিনর মইধ্যে মালিক বানাইবো, জমিনর মইধ্যে ক্ষমতা দান গরিবো। যাত্তু চাই ক্ষমতা হারি লইবো। ইন হনো বন্দার হাতত নয়, ইন বেগ্গিন হার হাতত? বড় গরি হঅ চাই। قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال. আসমান জমিনর মালিক কেবলমাত্র আল্লাহ। يخلق ما يشاء إناثا. আল্লায় যারে চায় এক জাত কইন্যা সন্তান দান গরে। ويهب لمن يشاء الذكور. আল্লায় যারে চায় তারে ছেলে সন্তান দান গরে। أو يزوجهم ذكرانا وإناثا. আল্লায় যারে চায় তারে ছেলে মেয়ে উভয়ান দান গরে। ويجعل من يشاء عقيما. আল্লায় যারে চায় তারে সন্তান ছাড়া একেবারে বাঁঝা বানায়। ইন বেগ্গিনর পাওয়ার দুনিয়ার হনো ফীরর হাতত নয়, ইনর পাওয়ার দুনিয়ার হনো সরকারর হাতত নয়, ডাক্তরর হাতত নয়। ইন বেগ্গিনর পাওয়ার কেবলমাত্র হার হাতত হঅ চাই? দুনিয়াত অনেকজনত্তু সন্তান ন থাহনর হারনে জন্নতত যাইয়েরে বলে আতিক্কে মনে মনে কল্পনা অইবো দে কি, এডে উগ্গো সন্তান ফাইতাম। এইল্লা এক্কান আশা আইবো। তো এইল্লা আশা আইলে জন্নতির আশা ইয়ান ফুরন অইবো না? অইবো না? আরে তার না হদ্দে কি অইবো, অইবো না, ন অইবো? ইয়া, কোরআন শরীফত আল্লাহ কি হইয়্যে দে? ولكم فيها ما تشتهي أنفسكم ولكم فيها ما تدعون. ও বন্দা, দুনিয়ার সামান্য হায়াত ইয়ানত হষ্ট গরি, আমল গরি, ইমানরে সহি সালামতে রাহিয়েরে তুঁই জন্নত ফইয্যন্ত আইয়্যো না, তুঁয়াত্তু যিয়ান মনে চায় আমি আল্লায় জন্নতত দান গরিয়ুম। সুবহানাল্লাহ। ولكم فيها ما تشتهي, মা ইবা আম। যিয়ান চায় ইয়ান ফাইবো। এই আয়াতর দ্বারায় বুঝা যাদ্দে, যদি হনিকিয়ে জন্নতত যাই সন্তান তোয়াইলেও সন্তান, তে এবার হ, দুনিয়া জন্নতত যাইয়েরে যদি হনো মাইনষে সন্তানর আশা গইল্লে ইবার আশা ফুরন অইবো না ন অইবো? কেনগরি অইবো? কেনগরি অইবো? হদ্দে যেত্তে জন্নতি অল জন্নতত যাইবোই, এক জাগাত বই থাইবো, এডে আতিক্কা মনর মইধ্যে কল্পনা আইবো দে, আঁত্তুন উগ্গুয়া সন্তান অইতো না। এন হইবো দে ঠাইম ইবাত, সামনে যিবা হুর থাইবো, মাইয়াফুয়া হুর যুন জন্নতত দিবো, এই হুর ইবা বলে তাৎক্ষণিক মুহূর্তর ভিতর গর্ভিতা অই যাইবোই, 2 সেকেন্ডর ভিতর সন্তান খালাস অই যাইবোই। আর 2 সেকেন্ড ভিতর, আর 2 সেকেন্ড ফরে দেহা যাইবো দে সন্তান ইবা মেডির মইধ্যে আম্বুরের, সেইন্যা ফিডা দঅন ছাড়া বুরের। হুজুর, আঁরার দেশর মইধ্যে এক্কান নিয়ম আছে দে, ফুয়াছা অইলে আম্বুরিবাল্লাই বলে মাইয়াফুয়ার বরত্তুন, অর্থাৎ ফুয়ার নানত্তুন কি দিয়া ফরিবো? কিয়ল্লা? গরগাইবাল্লাই বলে, তো গরগাই ফইত ফইল্লে কেনগরি? ই হদে কুপ্রথা, আঁরার দেশত থাকি দে কুসংস্কার হয় না। বুধবারে হনো মাইয়াফুয়ারে বরত যাইতেও ন দে, বরত্তুন আইতেও ন দে। কিয়া? বুধবারে ভাইগ্যলক্ষ্মী বেগিন লই যাইবো দে। ইয়াউমুল আরবিআই ইয়াউমা নাহসিন লিল কুফফার। বুধবার ইবা অইয়্যে দে কুলক্ষণ হারাল্লাই, ইন বেঈমান কাফের যারা আছে ইতারাল্লাই। কিয়া? বিগত জমানার মইধ্যে বিগত জাতি অলর হাঁছে যেদিক্কিন আল্লার পক্ষত্তুন আজাব আইস্যে, সমস্ত আজাব বেগ্গিন আইস্যে দে এই বেঈমান কাফের অলে মনগড়া কুপ্রথা ইন চালু গরনর হারনে। কুপ্রথা ইন চালু গইজ্জে দে বেঈমান অলে। ইন আস্তে আস্তে আঁরার ভিতরে আইগিয়ে। এইল্লা এক্কান কুপ্রথা অইয়্যে দে বুধবার ইবা অনাস্তিয়া দিন, যার হারনে যাই ইবার মইধ্যে মাইয়াফুয়াছা নাইয়ত তাইয়ত ন ফাটায়। অথচ হাদিসর মইধ্যে আছে, অবশ্য হাদিস ইবা লই মুহাদ্দিসিনে কেরাম অলর বিভিন্ন কি আছে, মতামত আছে, তারফরও জয়ীফ অইলেও হাদিস শরীফর মইধ্যে আছে দে, মা মিন আমরিন বুদিআ ইয়াউমুল আরবিআই ইল্লা ওয়াকাদ তাম্মা। বুধবারে যে হাজ শুরু গরা যায়, আল্লার পক্ষত্তুন হাজ ইয়ান পরিপূর্ণতাত ফোঁছিবাল্লাই স্পেশাল সাহাইয্য ফাওয়া যায়। এইল্লা উগ্গুয়া দিন ইবারে আঁরা অনাস্তিয়ার দিন বানাই দিই। ইন অইয়্যে দে কুপ্রথা। জন্নতি অল যেত্তে জন্নতত যাই সন্তান ফাইয়্যে, 2 সেকেন্ড ফর ফর দেহা যাদ্দে পরিবর্তন অই যারগই। এনে আম্বুরের, আর 2 সেকেন্ড বাদে ইবা আঁঢের, আর 2 সেকেন্ড বাদে দেহা যাদ্দে ইবা আইয়েরে, ওই বন্দা যিবা সন্তানর আশা গরি গিয়ে, ইবারে ইয়ত ডাহা দিয়া আইয়েরে হদ্দে, "আব্বু কেমন আছেন?" সুবহানাল্লাহ। ওয়ালাকুম ফিহা মা তাশতাহি আনফুসুকুম ওয়ালাকুম ফিহা মা তাদ্দাউন। আর হদুন বলে জন্নতত যাইয়েরে স্বর্ণর চেয়ারত বইতে চাইবো। ওই চেয়ারত বইস্যে দে ইন প্লাস্টিকর নইলে গাছর সোফা। এডে জন্নতি অল জন্নতত যাইয়েরে আশা গরিবো দে, আর দুনিয়ার মইধ্যে তো আঁরা বইস্যি দে বেগ্গিন প্লাস্টিকর চেয়ার তো গাছর চেয়ার, হ্যাঁ? এডে যদি এরে এক্কা গরি স্বর্ণর চেয়ারত বইত ফাইত্তাম, স্বর্ণর চেয়ারত দুনিয়াত বইত ফারিবো না হনিক্কা? ই বেঈমান কাফের অথবা দুনিয়ার মইধ্যে যারারে অট্টালিকা সম্পত্তি দিয়ে ইতারা চাইলে ফারিবো দে। কিন্তু এনে সাধারণ ইমানদার, যারা এক অক্ত হাইয়েরে আর এক অক্ত চিন্তা গরা ফরে, ইতে স্বর্ণর চেয়ার হত্তু বানাইবো, বউর লগে নাকফুল কিনি ন ফারে দে, এক জাগাত গেডার বউয়ে। কিন্তু যেত্তে জন্নতত যাইবো, এডে তো আল্লাত্তু হনো কিছুর অভাব নাই। দুনিয়ার মইধ্যে স্বর্ণর চেয়ার বানাইতে ইঞ্জিনিয়ার লাগিবো। কিন্তু জন্নতর মইধ্যে আল্লায় যেত্তে স্বর্ণর চেয়ার বানাইতে চাইবো, শুধু কি হইবো দে, কুন, হয়ে যাও, ফায়াকুন, হয়ে যাও হঅনর সাথে সাথে অই যাইবোই। বন্দা ইবা স্বর্ণর চেয়ারত বইয়েরে আনন্দ গরিবো। এক হতা, জন্নতি অল জন্নতত যঅনর ফরে সমস্ত নিয়ামত বেগ্গিন ফাইবো। এমনকি জন্নতি অল জন্নতত যাইয়েরে এক জাগাত বই থাইবো, কিছু ফাকি উড়িবো, ফেক উড়ের, এডে জন্নতর মইধ্যে কি উড়ের? ফেক। এন সুন্দর দে, হল, বগা, এডে যেন দুনিয়াত আছে, এডেও আছে, তবে এডিয়ার গুন এডিয়ার গুন বেশ কম অইবো। দেইতে এক ডইল্যা অইবো নি, এডিয়ার গুন উগ্গুয়ার ভিতর হাজার ডইল্যা রং থাইবো। এন সুন্দর লাইবো দে, উড়িবো দে। আর এডে তো উড়িবার সঅত ইতে ডর আছে। কিয়া হনো হান্টা মারের নে, হনো গুলি মারের নে, ফইল মারের নে। জন্নতর মইধ্যে দুঁরিবো দে এডে হনো ডর আছে না? স্বাধীনভাবে উড়ে। যেঁত্তে জন্নতর মইধ্যে ফাকি উড়িবো, তহন বলে জন্নতি উগ্গুয়া এক কিনারে বইয়েরে মনে মনে কল্পনা গরিবো, ও আল্লাহ, উড়েদ্দে ফাইক্কু এক্কা হাইত্তে হাইত্তে। শুধু মনে মনে কল্পনা গরিবে দে। হঅনর সাথে সাথে, মনে মনে কল্পনা গরনর সাথে সাথে উড়েদ্দে ফাকিবা বাজিয়েরে, বুনিয়েরে, প্লেট সহ ওই জন্নতি মানুষ ইবার সামনে উপস্থিত অই যাইবো। সুবহানাল্লাহ। আঁর হতা নয়, কোরআন শরীফত আল্লাহ হদ্দে, "ওয়া লাহমি তাইরিম মিম্মা ইয়াশতাহুন।" হঅল উগ্গুয়া উড়ি যাদ্দে ইবা হাইবাল্লাই মন চাইবো, বগা উগ্গুয়া উড়ি যাদ্দে ইবা হাইবাল্লাই মন চাইবো। শুধু মনে চাইলে অইবো, অ বন্দা, হান্টা মারা ন ফরিবো, ফুঁইর বাছা ন ফরিবো, রাঁধা ন ফরিবো, তেল ন লাগিবো, বস্তি ন লাগিবো। উড়েদ্দে ফাকিবা অটোমেটিক বাজিয়েরে বন্দা ইবার সামনে উপস্থিত অই যাইবো। সুবহানাল্লাহ। এহন তো প্লেট সহ আইস্যে, আইয়েরে ইবা হাইয়ে জন্নতত। হাইয়েরে প্লেট ইন রাই দিয়ে। ফেরেশতা অল আইবো। আইয়েরে কি হইবো? ওয়া, তুঁয়ারা হানা অদ্দক হাইয়েরে আর অদ্দক এডে কে গরি গিয়ো? রাইকে দিয়ো। জন্নতি অলে হইবো দে, হডে রাই দিয়ি, প্লেট হাইল্লা ন নে, প্লেটত গরি আইস্যিল দে হঅল ইবা আঁই ফুরা হাই ফেলাইয়ি তো, এডে আর কিছু নাই। হাইল্লা। তহন বলে ফেরেশতা অলে হইবো দে, ও মেহমান, প্লেটত গরি আইস্যে দে হঅল, বুইন্না হঅল যিবা আছে, ইবাত্তুন বারা প্লেট যিন আছে ইন অইয়ে দে এক নম্বরর নাস্তা। প্লেটত গরি আইন্যে দে নাস্তা ইনত্তুন বারা প্লেট অইয়ে দে এক নম্বরর নাস্তা। ভাঁগি ভাঁগি প্লেট ইয়ান চাবাই চাবাই হাইয়েরে চঅ না। তহন বলে জন্নতি অলে প্লেট ইয়ান ভাঁগি ভাঁগিয়েরে যেঁত্তে হাইবো, দেহা যাইবো দে প্লেটত গরি আইস্যিল দে হঅল ইবাত্তুন বারা আরো শতগুণ বেশি প্লেটর মজা। সুবহানাল্লাহ। ইন বেগ্গিন জন্নতত তৈয়ার গরি রাইক্যে। যিন বন্দায় হনোদিন চোগত ন দেহে, কল্পনা ন গরে, হানত ন ফুনে। হাদিসে কুদসির মইধ্যে আল্লাহ পাকে বয়ান ফরমার, "أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر." আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও আঁর নেককার বন্দা অল, আঁই তুঁয়ারাল্লাই জন্নতত এমন এমন নিয়ামত ঠিক গরি রাইক্যি, যিন তুঁই হনোদিন চোগে ন দেহ, হানে ন ফুনো, মনে মনে কল্পনা ন গরো দে, এদিগ্গিন নিয়ামত আঁই জন্নতর মইধ্যে সৃষ্টি গরি রাইক্যি। সুবহানাল্লাহ। ইন বেগ্গিন আঁই জন্নতর মইধ্যে তুঁয়ারাল্লাই বুলিয়েরে সৃষ্টি গরিয়েরে রাইক্যি। অতএব এন হনো হাজ ন গরিবা, যেই হাজর দ্বারায় তুঁই জন্নতত্তুন বঞ্চিত অইয়েরে জাহান্নামত যা ফরে। জাহান্নামত যা ফরে দে, এইল্লা হনো হাম ন গরিবা। এদিগ্গিন নিয়ামত ইন বেগ্গিন ফঅনর ফরও ফেরেশতা অলে বলে বারবার জন্নতি অলরে আই হইবো দে, ওয়া, هل وجدتم ما وعد ربكم حقا؟ هل وجدتم ما وعد ربكم حقا؟ قالوا نعم. فأذن مؤذن بينهم أن لعنة الله على الظالمين. আল্লাহর পক্ষত্তুন ঘোষকে ঘোষণা দিবো, ফেরেশতা অলে আইয়েরে ফুসার লইবো। ও আলেম অলে, দুনিয়ার মইধ্যে তুঁয়ারারে জন্নতর যেদিগ্গিন নিয়ামত হইয়ে, কোরআনত্তুন হাদিসত্তুন আল্লাহ আল্লাহর রসুলর হতা যিন হইয়ে, তুঁয়ারা বেগ্গিন অদে ফাইয়্যো নে? ফেরেশতা অলে বারবার ফুসার লইবো। ইতারা হইবো দে ফাইয়্যি নে মানি? ইন আঁরা তো ফইলা মৌলভী সাব তানা হইল দে এত্তে গম গরি বিশ্বাস ন গরি। কি বলে স্বর্ণর চেয়ার, হুজুর, স্বর্ণর ভরি কি দর মনত আছে না? হয় কি? ইন আঁরাত্তু ফইলা বিশ্বাস ন লাগে। কিন্তু এডে আই যেত্তে মরার যেন হইয়্যে ইয়াত্তুন আরো বেশ ফাইর। মৌলভী অলে পরিপূর্ণ হই ন ফারত। আল্লাহর হতা, রসুলর হতা, তামাম দুনিয়ার আলেম বেগ্গুন এক্কুবারে ব্যাখ্যা গইল্লেও আল্লাহ রসুলর হতার ব্যাখ্যা শেষ ন অইবো। হদ্দে ইন তো অদে অদে ফাইয়্যি, আর আরো বেশ ফাইয়্যি। ফেরেশতা অলে হইবো দে আর কিছু লাইবো না? আর কি অইবো, এডে কিছু খুঁজা ফরের নাকি? এনে মনে মনে কল্পনা গইল্লে বেগ্গিন ফাইদ্দে, এডে আর কি লাগে? মরহুম খতিবে আজম রহমতুল্লাহ আলাইহি, নাম হুইন্নন অনরা? খতিবে আজম। ইবা সাতকাইন্না লোহাগাড়াত্তুন ভোটত থিয়াই পাকিস্তান আমলর পার্লামেন্ট মেম্বার আছিল। খতিবে আজম রহমতুল্লাহি আলাইহি যেঁত্তে নাকি এডে সাতকাইন্না লোহাগাড়াত্তুন ভোটত থিয়াইয়্যে, তো সাংবাদিক উগ্গুয়া প্রশ্ন গরেদ্দে, হুজুর, অনে রাষ্ট্র ক্ষমতাত গেলে দেশ কিভাবে চালাইবেন? খতিবে আজমে হদ্দে, কোরআন দি চালাইয়্যুম। কি দি? কোরআন দি। তো এন হইয়ার সাংবাদিকে ফাল্টা প্রশ্ন গরেদ্দে, হুজুর, কোরআনর মইধ্যে আছে দে তো চুরি গইল্লে আত হাডি ফেলা ফরে। এহন আঁরার দেশর মইধ্যে 100-র মইধ্যে 94 জন অইয়্যে দে চুর। এহন যদি অনে কোরআনর আইন বাস্তবায়ন গইত্তো গেলে শতে যদি 94, 95 জনর আত হাডি ফেলাইলে, ইয়ান বাংলাদেশ অইবো নে ফঙ্গু দেশ অইবো? ফঙ্গু দেশ অই ন যাইবো? এতাল্লাই ইয়ানর প্রভাব এহনো ফইয্যন্ত আঁরার দেশর মানুষর দিলত আছে দে, হনো উগ্গুয়া চুড্ডা হাইজ্য দিয়েরে ভোটত থিয়াইলে ইতার ফিছে মানুষ বেগ্গুন দুঁরে, চাই ইত্তে যদি এরে অনরার খতিব সাবরে থিয়া গরাই দঅন চাই। মান্নান সাব হুজুররে থিয়া গরাই দঅন চাই। ইবার হাম অইয়্যে দে মাদ্রাসাত অধ্যক্ষগিরি গরিবো, প্রিন্সিপালগিরি গরিবো, ফন্না ফরাইবো, ফোয়া ফরাইবো, ওয়াজ গরিবো, খুতবা দিবো। ইবা ফারিবো না, ইবার ইদি কি অইয়্যে? ও আরে। ইবা আল্লার কোরআন বুইজ্জে, রসুলর হাদিস বুইজ্জে, ফুকাহায়ে কেরামর ফেকা বুইজ্জে। তোঁয়ার গণতন্ত্রর ঘন ঘন মন্ত্র বদলে দে রাজনীতি ন বুঝে দে। ইন ন বুঝে দে। এতল্লা আলেম অল ভোটত দিলে মাইনষে ভোটত ভোট দিতো ন চায় দে কিয়ল্লা? হয়তো কোরআনর আইন গইল্লে অবা আজি আত হাডি ফেলাইবো দে, এক্কারি চুরি গইল্লে। খতিবে আজমরে প্রশ্ন গইজ্জে দে ইয়ান, অনে যদি কোরআন দি রাষ্ট্র পরিচালনা গইল্লে তো চুরর আত হাডিলে, চুর বেগ্গুনর আত হাডিলে তো এডে গুডা দেশ ইয়ান ফঙ্গু দেশ অই যাইবোই। খতিবে আজমে জোয়াব দিয়ে দে তাৎক্ষণিক, হয়তো চুর বেগ্গুনর আত হাডা ন ফরিবো। উগ্গুয়ার আত হাডি কক্সবাজার কলাতলি লটকাই রাইক্কুম, আর উগ্গুয়ার আত হাডিয়েরে নতুন ব্রিজ লটকাই রাইক্কুম, আর উগ্গুয়া ঢাহা কাঁচপুর ব্রিজত। তিন্নো চুরর আত হাডি যেত্তে এডে আত ইন লটকাই রাইক্কুম। ইন্দি চলাফিরা গরিবো দে চুর বেগ্গুন অটোমেটিক ঠিক অই যাইবো। বেগ্গুনর আত হাডা ফরিবো নাকি? বাদ বেগ্গুন টিবা ফরে নাকি? দুয়া উগ্গুয়া টিবি চাইলে অই যাগোই। খতিবে আজম রহমতুল্লাহি আলাইহি যেত্তে জন্নতর বয়ান দে, এডে হুজুরে হইয়্যে দে, হদ্দে জন্নতত যিয়ান চাই ইয়ান ফাই। মানুষ উগ্গুয়া থিয়াইয়্যে, হদ্দে হুজুর, এডে উক্কা ফাইবো নে? আবুল বিড়ি। তো খতিবে আজমে জোয়াব দিয়ে দে ফাইবা, কিন্তু অইন ন ফাইবা, অইনর লেক্কা গরি দোজখত যা ফরিবো, হদ্দে তো গইনা হাইয়্যুম। হদ্দে তোঁয়ার তো এডে গেলে হাইতে মনেও ন হইবো। এই এডে গেলে আর আবুল বিড়ি, আকিজ বিড়ি মনত থাইবো নাকি? না। জন্নতর নিয়ামত ইনর মইধ্যে এন ভাবে ডুবি যাইবো দে, কিচ্ছু ন লাগের, কিচ্ছু খুঁজা ন ফরের, খুঁজন ছাড়া বেগ্গিন ফার। এরফরও ফেরেশতা অলে আইয়া বারবার কি হইবো? ও আল্লায় যিন ওয়াদা গইজ্জে বেগ্গিন ফাইয়্যো নে, আর কিছু বাকি আছে নে? মানুষ অল বেগ্গুনে হইবো দে বেগ্গিন ফাইয়্যি, আরো বেশ ফাইয়্যি। কিন্তু বারবার যেত্তে ফুছার লর, তো ইতারা হইবো দে, উডো, এডে আরো কিছু হনো বাকি থাকি গিয়ে নি, তো কেন গরিবি? হদ্দে আঁরা তো দুনিয়াত হনো কিছুত বাজি গেলে তাড়াতাড়ি আলেম অলর হাঁছে যাই। এই ইয়ত্তুন আরেক্কান হতা জের হিসাবে টানি লও। ইয়ান কি? এই সমস্ত ওয়াজ মাহফিল, সিরাতুন নবী, তফসির মাহফিল, বার্ষিক সভা, মসজিদ, মাদ্রাসা, ইন বেগ্গিনর টার্গেট অইয়্যে দে, উদ্দেশ্য অইয়্যে দে, মানুষরে মসজিদমুখী গরো, আল্লামুখী গরো, মানুষরে, সাধারণ মানুষ যারা আছে ইতারারে আলেমমুখী গরো। ফিতনার যুগ, খুব সতর্ক থাইক্কন। বর্তমান বামপন্থী মিডিয়া, বামপন্থী সমস্ত পত্রিকা এই উম্মতর ওলামায়ে কেরামর দুষ্প্রচার গরি গরি সাধারণ মানুষ অলরে উম্মতর ওলামায়ে কেরামত্তুন বিচ্ছিন্ন গরি ইউটিউব এবং ফেসবুকর মাধ্যমে ধর্ম শিখানির নাম দিয়েরে জাহান্নাম পর্যন্ত পৌঁছাইবার ষড়যন্ত্র চলে। যারা দুনিয়াত আলেম অলর তত্ত্বাবধানে তাহি হায়াত হাডাইয়্যে, জন্নতত যাই ইতারাত্তু যেত্তে আল্লায় ফুছার লইবো, ও আর কিছু বাকি আছে নে, লাইবো নে? ইতারা এডেও আলেম অলর শরণাপন্ন অইবো। আর এহন বর্তমান স্লোগান দেদ্দে হইল্যা, তে এডা মৌলভী কিত্তু লাগ, ধর্ম শিখা ফইল্যে গুগলত সার্চ মার, ইউটিউব চ্যানেলত ঢুক। আর আঁই ভক্ত এত ডামিশ অই গিয়ে দে, আঁই ওয়াজ শেষ গরি বেগ্গুনরে অনুরোধ গরি যাইরগই দে কি, আমি এতক্ষণ যা আলোচনা করালাম সবাই আমার ওই ইউটিউব চ্যানেলে পাবে। অডামিশ, তুই মানুষরে ইউটিউবমুখী গইত্তে আইস্যস না? আমি এতক্ষণ যা আলোচনা করলাম, এগুলোর সার্থকতা হবে তখন, যখন এলাকার ছোট বড় যুবক বৃদ্ধ সবাই মসজিদে যাবে। এনে না হন আজি? ইয়াতল্লা এনে এত্তু উডিবার আগে অইতে নে এলাইয়েরে টিবার ধরি। ফইলা সাদত আইস্যে দে গান। ইনি সালাম গরদ্দে, নুর সালাম গরদ্দে। আসিবাল্লা হইতে না। জাতিরে ধ্বংস গরি দিতে আঁরা। ইন গরা ফরেদ্দে মানুষরে আল্লাহমুখী গরিবাল্লাই, মসজিদমুখী গরিবাল্লাই। দুনিয়ার সমস্ত বামপন্থী পত্রিকা, বামপন্থী মিডিয়ায় নিউজ গরের। ধর্ম শিখতে চাইলে গুগলর হাছে যঅ, ইউটিউব, ফেসবুকর হাছে যঅ, আলেম ন লাইবো। এই এন হইয়েরে সমস্ত যুব সমাজ বেগ্গুনরে মোবাইল আসক্ত বানাই। ইতারা এক্কান বালা হাম গইল্লে 14আন হারাফ হাম মোবাইলর মাধ্যমে গরের, যার হারনে যেই সমাজত্তুন আদব কায়দা, আলেমর প্রতি শ্রদ্ধা ভক্তি, মুরব্বিদের প্রতি সম্মান, এমনকি নিজর জন্মদাতা বাপ, গর্ভধারিণী মার সম্মান ফইজ্জন্ত ফোয়ালে ন দের। আল্লাহ জাতিরে হেফাজত গরুক, আমিন। জন্নতি অরত্তু বারবার যেত্তে ফুছার লইবো, হদ্দে আর কিছু আছে না হনো হবো। আচ্ছা, আঁরা হদ্দে উজুরর এডে যাই। এডে উজুর তারা আছে দে এডে যাইয়েরে বের গরি বাড়ি দের। মান্নান উজুর। ভিতরত্তু তাই ডাক মারি গিয়ে। উজুর, উজুর গরের, হন। হদ্দে তৈয়ার ফারার আজি শামসুল হক। কিয়ল্লা? হদ্দে কই মাসালা ফুছার। তো, দুনিয়া জ্বালাইয়ো জ্বালাইয়ো, এডে কিয়ল্লা জ্বালাইতে আইস্যো? হদ্দে উজুর নয়, জ্বালাইতে আইস্যি দে নয়। আঁরাত্তুন এক গজা ফুছার লদ্দে আর কিছু বাকি আছে না? এহন আঁরাত্তু আর কি লাইবো? এডে ভাত হ, তরহারি হ, বেগ্গিন বুইন্না বুইন্না ফাইর। এক এক বরই দে মটকা ফান ফান। আরে হাইয়েরে হনো অসুখ নাই দে, ডায়াবেটিসর চিন্তা নাই দে, উগ্গুয়া ডেক দিয়ে হজম অই গিয়ে। ফেশাবও নাই, ফেহানাও নাই, কিচ্ছু নাই, টেনশন নাই। এক গজা শুধু ঘুরি ঘুরি তাহন। এডে আর কি লাইবো আঁরাত্তুন? তহন ওলামায়ে কেরাম অলে হইবো, ওয়া, শীতকালে ঠান্ডা ফানি দি উজু বানাইয়েরে নমাজ ফরগিলা দে হারে রাজি গরিবাল্লাই? মাতো না হারে? এই 14-15 ঘন্টা ফইজ্জন্ত গরমর মৌসুমর মইধ্যে উপাস তাহিয়েরে রমজান মাসত রোজা তাকিলা দে হারে রাজি গরিবাল্লাই? নিজর হামাইয়া সম্পদ 40 ভাগর এক ভাগ জাকাত হিসাবে দি ফেলাইলা দে হারে রাজি গরিবাল্লাই? সমস্ত মানুষ বেগ্গুন মসজিদত্তুন নামাজ ফরিয়েরে বাইরে গিয়ই, তুঁই মসজিদর কুনত বইয়েরে কোরআনে মাজিদর তেলাওয়াত গরগিলা দে হারে রাজি গরিবাল্লাই? মাতো না, হারে রাজি গরিবাল্লাই? আল্লারে রাজি গরিবাল্লাই। তই আলেম অলে বলে হইবো দে, হদ্দে ওয়া, এডে যেদিগ্গিন নিয়ামত ফাইয়্যো, তুঁই সমস্ত হানা ফিনা বেগ্গিন ফাইয়্যো, বালা হতা। যে আল্লারে রাজি গরিবাল্লাই আমল গরগিলা, আল্লাহ ইবারে দেইক্যো নে? চৌধুরী, শিকদার, খান, নেতা, কেতা, যুন বালা নেককার উনরে। এনে তো স্বাভাবিকভাবে সহজে নেতা অল আর ইত্তে ন। ইডর হিসাব তো দুনার হিসাব দিতে দিতে উন হমাইর হাই ফেলে হনো হিসাব নাই। ইন অলা দুঁরত তো ভাই, তুমি জানো না? ইন শুধু এক্কান এনে পোস্টারর নাম নয়। জনগণর আমানত ইন, হত বড় আমানত হইতে পারন না? উগ্গুয়া রোডর হাম গরিগিয়ন। শুধু এক্কান ইট দুর্নীতি গরিগিয়ন, এক্কান ইট। এই রোড ইবার মইধ্যে যেদুক্কুন মানুষ আইট্যে, বেগ্গুনর হক নষ্ট গরিগিয়ন, দিয়ানর জোয়াব দিয়া গরিবো আল্লার হাছে। দুঁরত গেলে ইন। আলেম অলে বলে হইবো দে ওয়া, আল্লারে রাজি গরিবাল্লাই গরিগিয়ো, আল্লারে দেইক্যো নে? হদ্দে ন দেই। হদ্দে ইয়ান বাকি আছে দে, আর এডে আর কিছু ন লাইবো। যেদিগ্গিন নিয়ামত ফাইয়্যো, ইন বেগ্গিনর সবচেয়ে বড় নিয়ামত অইবো দে কি? যদি আল্লারে দেইক্যো দে। ইতারা ইয়ান শিক্কে আগিয়ো। ফেরেশতা অল আবার আইবো, ওয়া, তোঁয়ারাল্লা আল্লায় যা কিছু ওয়াদা গরি গিয়ে বেগ্গিন ঠিকঠাক মতো অদে ফাইয়্যো নে? হদ্দে ফাইয়্যি, তবে এক্কান বাকি আছে। উমারে, এতদিন বাদে কি বাকি আছে? হদ্দে আঁরা যেই আল্লাহর লাই বলি আমল গরগিলাম, আল্লাহ ইবারে তো ন দে, ইবারে এক্কা চাইতো মনে হর। حور غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمتِ دیدارِ تو، سب سے بڑھ کر نعمتِ دیدارِ تو۔ জন্নতি অলে যেঁত্তে আল্লাহরে চাইবল্লাই আরজু গরিবো, আশা গরিবো, ফেরেশতা অলে যাইয়েরে আল্লাহর হাঁছে আবেদন গরিবো, পরওয়ারদেগারে আলম, অনর জন্নতর মেহমান অল, অনর সুভাগ্য বন্দা অল, বেগ্গুনরে আঁরা জন্নতত মেহমানদারি গরির, সমস্ত নিয়ামত বেগ্গিন ইতারারে দিয়্যি। কিন্তু ইতারা আবেদন গরেদ্দে অনর লয় এক্কা গরি সাক্ষাৎ গরিবো। এন হঅনর ফরে আল্লাহ পাক পরওয়ারদেগারে আলম বেগ্গুনরে লইয়েরে জন্নতর মাঢত, জন্নতর ছাদর মইধ্যে একত্রিত অইয়েরে এক্কান ইসলামী মহাসম্মেলন বাস্তবায়ন গরিবো। ওই ইসলামী মহাসম্মেলনর মইধ্যে স্বয়ং আল্লাহ পাক রব্বুল আলামিন নিজে উপস্থিত অইবো, আল্লাহর পয়গাম্বর নিজে উপস্থিত অইবো, আল্লাহ পাকে নিজর কুদরতি জুবানে কোরআনে মজিদর তেলাওয়াত গরি জন্নতি অলরে ফুনাইবো, আল্লাহর পয়গাম্বরে নিজর জুবানে কোরআন তেলাওয়াত গরি ফুনাইবো। হযরতে দাউদ আলাইহিস সালাতু ওয়াস সালাম, যিবার কণ্ঠ বেশি সুন্দর আছিল, দাউদ পয়গাম্বরর কণ্ঠে কোরআনে মজিদর তেলাওয়াত অইবো, সমস্ত জন্নতি অলে আল্লাহরে স্বচক্ষে দেইবো। সুবহানাল্লাহ। হইল্লা দেইবো? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إنكم سترون ربكم كما ترون هذا القمر ليلة البدر। আল্লাহর পয়গাম্বরে বয়ান ফরমার, 14 তারিক্কে রাতিয়া, চন্দ্র মাসর 14 তারিক্কে রাতিয়া চন্দ্ররে যেভাবে স্পষ্ট দেহা যায়, ও জন্নতি অল, তোঁয়ারা জন্নতত যঅনর ফরে আল্লাহরে এভাবে স্পষ্ট দেইবা। এই জন্নতর মইধ্যে যঅনর ফরে জন্নতি অলে আল্লাহরে এভাবে স্পষ্টভাবে আল্লাহরে দেইবো। এইল্লা জন্নতত যাইবাল্লা হাত্তু হাত্তু মানুষ আর আত তুলা যায়? আল্লাহ, আঁরা গুনাগার, নাফরমান। ও আল্লাহ, সমস্ত জীবন নাফরমানির মইধ্যে গেইয়্যই। পবিত্র রমজান মাস শেষ গরি আজি এক্কান তফসিরুল কোরআন মাহফিলত আঁরা অনর বন্দা আরজু গরিদ্দে এক্কা জন্নতত যাইবাল্লাই। আল্লাহ, আঁরার জাহান্নামর লিস্টিত্তুন নাম হাডি জন্নতর অন্তর্ভুক্ত গরি দঅ না, আমিন। আতলাম।